내년 데뷔를 앞둔 방탄소년단의 자작곡 팔도강산이란 사투리 랩입니다. 서울에서 연습생 생활을 하는 대구와 광주 출신의 멤버들이 친숙한 고향말로 랩을 만들었습니다. 사투리 특유의 억양과 단어가 랩의 리듬감을 살립니다. 지난달 인터넷에 처음 공개되자마자 바로 음원 차트 상위권에 오를 정도로 반응도 뜨겁습니다. 사투리는 조금 더 표준어보다 높고 낮음에 구분이 좀 화가 나고요. 좀 재미있는 표현도 많다 보니까 이제 쉽게 잊혀지지 않고. 우리의 정서를 오롯이 담은 사투리가 우리 대중문화를 통해서 좀 더 친근하게 다가오고 있습니다. SBS 권란입니다.